సువర్ణకాంతులతో మెరిసే కిష్కింధవనాల్లో నదులు బంగారు వెలుగులతో పారుతూ, పర్వతాలు దివ్యగీతాల ప్రతిధ్వనులతో నిండిపోయి ఉండగా, అక్కడ రాజ్యం చేశాడు ఒక మహావీరుడు, దేవేంద్రుని కుమారుడు, వానరాధిపతి, అపరాజితుడు వాలి. వాలి గర్జనతో పర్వతాలు కంపించేవి. అతని వేగానికి గాలులు కూడా వెనుకబడేవి. సూర్యకాంతి వంటి బంగారు రోమాలతో మెరుస్తూ, దివ్యకాంతిని విరజిమ్ముతూ వాలి నిలిచేవాడు. అసమాన ధైర్యవంతుడు, అపరిమిత బలవంతుడు. వాలి పాలనలో కిష్కింధ వికసించింది. వానర సైన్యం ధైర్యంతో శౌర్యంతో వెలిగింది. అతని పేరు వినగానే రాక్షసులు భయంతో వణికిపోయేవారు. యుద్ధరంగంలో వాలి ఒక తుఫానులా విరుచుకుపడేవాడు. దేవేంద్రుని కుమారుడు, సువర్ణ వానరాధిపతి వాలి శౌర్యం, శక్తి, పరాక్రమానికి శాశ్వత ప్రతీక. కిష్కింధ అడవులంత నిత్యమైన వాలి మహిమ యుగయుగాల వరకు ప్రతిధ్వనిస్తుంది.